니? 우리 이거 너가 사고 쳤으니까 너가 치워. 우리 청소 잘하네. 이게 너가 사고 쳤으니까 넣어놔야 돼. 너 잘못한 건 아니? 잘하네. 이것도 이렇게 됐어. 이건 무거우니까 아빠가 넣어놓을게. 한 번만 더 그래. 너 잘못했어. 이렇게 벌설 거야. 알았어? 그래 이거 와봐라. 네. 너무 잘했어요. 뜨겁나? 가자. 허리 고구마. 킁카킁카 하는 거 봐. 아이 맛있다. 뿌리야. 뿌리 고구마 먹어볼래요? 고구마 자. 이거 먹어봐. 이 정도. 자, 뿌리. 그지. 거기 고구마 냄새 나지. 자. 이거 어때? 아니, 그건 엄마 손에 있는 거. 어때? 별로야? 먹어봐. 못 찍겠어. 안대를 적용하겠습니다. 안대는 찬반이 됐어, 먹지 마. 팡당.